그런 건 이제 감독님 탓이네, 그거는. 그것도 조금 감독님 못 보게 근데 감독님이 하는 거 다 좋아서 축구를 한 걸 후회한 적 없어? 딱히 후회한 적은 없는데 대회 준비하거나 동계 때 체력적으로 힘드니까 정신적으로 힘이 들어서 그럴 때마다 힘들다는 생각밖에 안 드는 것 같아요. 아, 그러니까 뭐 축구를 해서 축구를 그만두고 싶다는 생각을 뭐 따로 해본 적은 없는데 훈련을 할 때 훈련이 너무 힘들어서 그런 건 이제 감독님 탓이네, 그거는. 그치, 감독님이 훈련을 너무 많이 시키고 너무 피곤하게 해서 이 예은이가 축구를 하기 싫은 마음이 들게 하신 거야? 근데 그것도 조금 있긴 감독님 못 보게 유효준 감독님한테 한마디 해봐. 우리 포항 항도중학교 유효준 감독님께서 축구에 굉장히 열정이 많으신 분인데 감독님 예은이가 힘들답니다. 그럼 어떻게 했으면 좋겠어? 감독님이 어떻게 해주셨으면 아니, 좋겠어? 훈련 시간이 너무 길다고 생각해요. 총대를 메고 있네 지금 예은이가 거의. 훈련 시간이 길다. 첫 번째. 그래. 또 하나를 하면 저희가 똑바로 안 하는 게 있긴 하지만 그거를 좀 딱 한 번에 끝내서 다른 걸 또 넘어가고 싶은데 하나를 딱 시작하게 되면은 기본으로 1시간은 하니까 지루하다. 지루하다. 훈련이 힘들고 지루하고 거기다 이제 내가 지금 무슨 얘기를 하는지 알겠어요. 그러니까 예를 들어 훈련 세션이 하나 있는데 슈팅 연습을 예를 들어 했다. 근데 슈팅 연습을 하면 끝까지 슈팅 연습을 쭉 하고 다음 뭐 크로스 슈팅을 하든지 이런 단계로 넘어가고 싶은데 하나 누군가가 실수를 하면 거기에 대한 설명이 너무 기시구나. 네. 맞아? 설명도 길고 그 시간도 너무 길고 훈련 시간도 너무 길고 자, 요런 거는 소통을 자주 해야 더 발전적으로 가는 겁니다. 선수에 대한 불만을 토로하는 게 아니라 뭐 이런 얘기도 이제는 시대가 바뀌어서 선수들이 할 수 있어야 된다고 봐요, 저는. 근데 강하다 너. 좋아. 또 다른 야, 지금 이때 얘기에 또 하고 싶은 얘기가 있으면 감독님한테 전해줄게. 영상화 시켜서 이거를 감독님이 훈련하시는 방식이 좀 바뀌는 걸 나중에 우리가 또 촬영하러 가는 건 어떨까? 아니 훈련 방식은 좋은데 방식은 좋은데 방법이 틀렸다는 거예요. 날이 더워서 더 그런지 모르겠는데 시간이 너무 안 가는 것 같아요. 조금 부연 설명을 드리자면 네. 아버님께서 부연 설명. 끼어드려야 될 것 같아요. 아무래도. 필터가 없네요. 조금 열정이 너무 과하시죠 우리 감독님이. 네. 그래서 한 번도 아이들 연습하는 곳에 감독님이 안 계시는 모습을 본 적이 없거든요. 그러니까 보통은 일반적으로 오후 운동을 하면 야간 운동은 자율로 주는 경우가 많은데 네네. 이 유효준 감독님 같은 경우에는 오후 운동을 했더라도 야간 운동에 얘는 우리 고기를 좀 고개 들어도 된다. 화면을 좀 봐주세요. 네. 그 야간 운동에 감독님이 꼭 그 자리에 계셔가지고 본인이 직접 설명도 하시고 하시는데 문제는 제가 봤을 때 애들이 왜 지루하다 느꼈냐면 감독님이 생각하는 그 축구의 방향은 중학교까지는 기본기가 탄탄해야 된다. 나머지 체력적이나 이제 근육이나 이런 거는 고등학교 가서 해도 된다. 키가 다 크고 난 뒤에. 그래서 당장 성적도 중요하지만은 기본기를 다져야 되기 때문에 아이들에게 가장 기본적인 그 뭐라 하지? 리프팅. 리프팅. 예. 리프팅부터 시작해서 리프팅 시험도 거의 한 2주에 한 번씩 보고 그러다 보니까 아이들이 리프팅 싫어하잖아요. 슈팅하고 싶고. 얘가 지금 되게 질린다는 표정. 예, 빨리 끝내게요. 그러니까. 그렇죠. 그러니까 이걸 굳이 해야 되나? 나 잘 차는데 뭐 이런 얘기. 그런 거에 대해서 오는 아마 약간의 이제 좀 피곤함이지 않을까. 근데 저는 학부모 입장에서는 네네. 이제 오히려 감독님께 감사하는 마음이 더 많죠. 아이들하고 좀 생각이 다를 수 있지만 그렇습니다. 네. 좀 끼어들었습니다. 근데 수습은 안 될 것 같아요. 일단은 아니 저도 감독님을 많이 뵙고 그 훈련장에도 가서 이제 하시는 모습 봤거든요. 근데
이 열정적이다라고 하는 게 이제 아이들은 적극적으로 뭐 말씀도 많이 하시고 직접 시범도 보여 가시며 훈련을 시켜주시거든요. 근데 이제 사실은 이런 얘기를 예은이가 할 수 있는 것도 훈련 시간 이외에 감독님이 얼마나 아이들한테 막역한 사이인지를 보여주는 예 중에 하나인데, 훈련하는 그 시간대에는 감독님께서 이 하나라도 뭔가 완벽하게 해주고 싶으신가 봐요. 실수를 하나 딱 하면 이제 그 자리에서 어떻게 왜 실수했는지, 이걸 이렇게 하면 안 되는지에 대한 설명을 길게 하니까 이게 선수들 입장에서는 그냥 볼을 한 번이라도 더 차는 게 낫지 않을까라고 말을 하는 거죠. 설명보다는 내가 그냥 한 번 더 볼을 차고 빨리 그 다음 단계로 다른 걸 했으면 하는 그런 마음이야? 내가 말을 잘못한가? 힘들 땐 힘들 땐. 설명하는 게 좋은데 힘들 때 설명하는 게 좋고 근데 또 설명이 지루할 때가 있어서 체력이 좀 남아 있는데. 네, 그럴 때는 또 패스를 하고 싶고. 그럼 너 하고 싶은 대로 하겠다는 거야. 야, 그런 게 어딨어. 팀에서 감독님이 하라는 대로 해야지. 감독님 잘못이 아니네요. 어쨌든 그런 거를 이제 조금 감독님한테 얘기해 본 적 있냐 혹시 직접? 아니 그러면은 얘기를 해본 적은 있긴 한데 있어? 오. 애들이랑 같이 얘기를 해본 적은 있긴 한데 감독님은 그냥 웃고 넘어가고. 니들이 얘기해봤자. 그리고 또 만약에 야간 운동 시간이 7시 50분으로 하면 우리가 또 그냥 8시에 하면 안 돼요. 7시 50분 너무 뭐 너무 어중간한데 이러면은 아 그냥 7시 반에 하자. 더 짧아지고. 니네가 감독님은 어떻게 그냥 사이가 되게 좋은 것 같아요. 그렇죠? 그러니까 감독님이 무섭거나 막 이러면 이런 얘기를 어디서 어떻게 해요. 근데 이제 유효준 감독님 성격이 이게 말씀 나눠보면 선수들한테 그 축구 이외에 다른 것들은 정말 그냥 삼촌 느낌이에요. 약간 이렇게 멀리서 지켜보면. 예은이를 오래 봐서 그런 건지도 모르겠는데 뭐 이렇게 그런 불만 사항을 들어주시진 않지만 들어주시는 일단은 얘기는 다 듣고 다 들어주시는 거잖아요. 일단 귀엽게 그냥 웃으면서. 그리고 이제 훈련 시간 더 길게 해서 이제 그런 식으로 이제 보복을 하시는 거고. 말을 안 하는 게 좋을 것 같은데. 야, 그렇구나. 그래서 감독님하고 사이가 좋아 보여서 되게 보기 좋네요. 일단은 좋지 감독님. 훈련 시간에는 딱 화를 냈다가도 끝나고 들어가면 또 언제 그랬냐듯이 괜찮아지고 다른 지도자분들이랑 다른 것 같아요. 그래? 다른 학교에서도 우리 감독님 좋아 보인다, 좋다 이런 얘기 많이 하고 제일 좋은 것 같다 얘기를 하긴 하는데 아직 한 번씩 조금 한 번씩 감독한테 진짜 불만이 있을 때는 그런 얘기 들으면 그냥 다른 얘기 넘어가고. 재밌네요 오늘. 재미없을 줄 알았는데 지금 재밌어졌는데. 말 잘해야 돼. 근데 감독님이 하는 거 다 좋아서. 너 뭐 하는 거냐 지금? 지금 한참 뭐라고 해놓고 마지막에 이거 아닌 것 같아? 수습해야 될 것 같아? 감독님한테는 무편집본으로 내보낼 수가 있어. 감독님한테 한마디 해줘 그러면. 감독한테 할 얘기가 없는데. 할 얘기가 없나? 그러면 목표는 생각해 본 적이 없습니까? 이번에 U17 대표가 사라져서 다음에 저희 학년 U17 대표 때는 꼭 뽑혀서 우승을 하고 싶고 지소연 선수처럼 영국에 나가서 그 경기장에서 뛰고 싶고 지소연 선수가 저희 애들이 지소연 선수처럼 되고 싶다 하는 걸 저도 나중에 커서 그런 선수가 되면 제 후배들이 김예은 선수처럼 되고 싶다라는 말을 들을 수 있도록 하고 싶어요. 야, 처음 멋있었고 저도 예은이가 영국 무대뿐만이 아니라 뭐 프로 선수가 되면 그 경기장에서 뛰는 모습을 계속 지켜보고 싶고 그렇게 될 수 있을 거라고 생각해요. 지금처럼 잘하면
멋진 나중에 제2의 지소연 이게 아니라 진짜 제1의 김예은이 돼서 후배들이 김예은 선수처럼 되고 싶다는 그런 말을 들을 수 있게 예은이가 앞으로 더 노력을 할 거라고 봅니다. 아버님은 예은이가 어떤 선수로 성장하길 바라시나요? 그 2010년으로 기억하고 있는데 9월 26일인가 그때 그 일본하고 해서 5대4로 그때 승부차기 승리해서 처음으로 이제 피파 주간 대회를 우승했던 게 네. 우리 지소연 선수하고 여민지 선수 그때 네. 주축이었던 걸로 제가 기억하고 있는데 그때가 이제 황금 세대라고 다들 말씀하시는데 저는 조금 약간 지금 예은이 또래 아이들이 또 제2의 황금 세대가 오지 않나 그 생각을 좀 하고 있습니다. 전부 다 이래 보면 그 비빔밥 재료처럼 굉장히 다양하고 좀 독특한 아이들이 많더라고요. 그러면 저는 예은이가 이런 선수들 틈에서 그 비빔밥에서 꼭 필요한 게 고추장이고 고추장이 섞여야지 또 맛이 나고 그리고 제일 중요한 건 또 마지막에 들어간 참기름이라고 저는 생각을 하거든요. 그래서 참기름 같은 존재가 돼가지고 그 맛을 조금 더 이렇게 복돋아줘야 된다 하나 뭐 그런 좀 역할을 감당하는 우리 예은이가 좀 되었으면 좋겠다는 생각을 하고 있습니다. 그래서 예은이가 뱃속에 있을 때부터 저는 예은이라는 이름을 지어놓고 그다음에 이제 한자도 좀 다르게 좀 지었거든요. 그러니까 예자가 밝을 예자, 영어로 하면 위즈덤, 지혜를 뜻하고 은자는 보통 은혜 은자를 쓰는데 우리 예은이는 그 문자의 가운데 말씀 은자가 들어가는 화평한 은자를 저희가 이제 책정 이제 정해놓고 제가 뱃속에 있을 때 태교를 했거든요. 엄마 뱃속에 있을 때부터. 그래서 화평한 은자는 영어로 하면 또 피스메이커. 그래서 이제 평화를 만드는 사람. 그래서 예은이가 좀 지혜로운 사람이 좀 되고 그리고 뭐 축구를 통하든 뭐를 통하든 간에 그걸 통하여서 좀 이렇게 피스메이커가 되는 그런 존재로 좀 성장해 줬으면 좋겠다는 생각을 하고 있습니다. 네. 아버님 표현이 네. 네 저희랑은 표현이 다르시네요. 마지막 질문. 김예은에게 축구란? 없어서는 안 되는 존재. 또 예은이도 축구인으로서 나중에 축구 선수가 돼서 또 후배들을 위해서 또 일을 할 수도 있는 거니까 지금부터 잘 겸손하게 항상 즐겁게 축구를 했으면 좋겠어요. 아버님 마지막으로 또 하시고 싶으신 말씀. 제가 그 아이들을 이렇게 운동하는 것을 지켜보면 저는 지금 사실 청소년 지도자로서 청소년들 예은이 나이 또래 아이들하고 거의 매일 생활을 하고 네. 있는데 그 아이들을 보다가 우리 축구하고 있는 우리 공주들을 보면 가끔씩 이렇게 좀 눈물이 날 때가 네. 있더라고요. 그래서 자기가 하고 싶은 거 다 포기하고 자기들이 진짜 좋아서 하는 거지만 저렇게 운동에 목숨 걸고 하는 거 봤을 때는 때로는 이 아이들이지만 제가 존경하는 마음이 좀 많이 들더라고요. 그래서 중간에 이렇게 그만두는 아이들 보면 또 속도 상하고 그리고 이제 하면서 나는 왜 안 될까 하면서 힘들어하는 아이들 볼 때도 또 속도 상하고 아이들이 정말 즐거워하면서 이 자기의 인생을 한번 그려봤으면 좋겠다는 생각을 많이 하고 있거든요. 네. 그래서 그런 환경을 만들 수 있도록 아까 지사님 말씀하셨지만 그런 환경을 만들 수 있도록 우리 어른들이 조금 더 아이들 편에 서서 정말 하나라도 더 해줄 수 있는 그런 환경을 마련해 줄 수 있도록 우리 유켄 씨 또 그리고 우리 PD님 그리고 모든 축구인들이 지금 열심히 하고 있겠지만 우리 학부모님들도 좀 같이 힘을 모아가지고 이런 환경이 될 수 있도록 같이 노력했으면 네. 하는 바람을 한번 이렇게 제안 드려봅니다. 오늘 또 멀리까지 여기 와주셔서 너무 감사하고 우리 예은이 봐서 너무 좋고 오늘 김예은 선수 포항에서 여기까지 멀리까지 와서 인터뷰했는데 다음에 또 많은 여자 선수들이 나와서 이야기 해볼 수 있는 시간을 가질 수 있도록 저희가 또 준비를 해보겠습니다. 자, 오늘 나와주셔서 아버님하고 예은이 너무 감사드리고 저희는 다음 컨텐츠에 찾아뵙도록 하겠습니다. 자, 안녕.